이 노래? 점점 멀어지나 봐. 웃고 있는 날 봐. 어머. 때론 며칠씩 변하게 지내. 점점 널 잊는 것 같아. 먼 일처럼 점점 떠나가나 봐. 하루는 미치고 다음 날이면 괜찮아졌어. 다만 스푼에 익숙해진 뿐인걸. 점점 어쩌다 또 생각나. 노래 묘하게 한다. 잘하네. 너를 그릴 때가 오면 숨 막히게 지쳐 애써 참아낼 수 있겠지. 그렇게 널 버려 내 아픔도 점점. 매력 살린다. 자, 이제 벽난로는 가면을 벗고 정체를 공개해 주세요. 이분은 바로 이 비명 왜 그래? 비명 왜? 어려 맞지? 어리잖아. 벽난로는 가면을 벗고 정체를 공개해 주세요. 이분은 바로 괴물 지진 그룹 더 보이스의 메인 보컬 상현 씨입니다. 더 보이지? 몰랐어. 점점 난 멀어지나 봐. 이게 편해지나 봐. 너의 얼굴도 생각이 안 나. 점점 너를 버릴 것 같아. 나 어느새